ᱯᱚᱱᱚᱛ ᱨᱮ ᱡᱟᱦᱟᱸ ᱛᱤᱱᱟᱹᱜ ᱥᱚᱨᱠᱟᱨᱤ ᱠᱟᱹᱢᱤᱭᱟᱹ ᱠᱚ ᱢᱮᱱᱟᱜ ᱟᱠᱟᱫ ᱠᱚᱣᱟ, ᱩᱱᱠᱩᱣᱟᱜ ᱢᱮᱱᱫᱚ 31% ᱵᱚᱠᱮᱭᱟ ᱰᱤᱮ ᱢᱮᱱᱟᱜ ᱟᱠᱟᱫᱟ᱾ ᱟᱨ ᱱᱚᱣᱟ ᱵᱚᱠᱮᱭᱟ ᱰᱤᱮ 3 ᱪᱟᱸᱫᱚ ᱢᱩᱫᱽᱨᱮ ᱮᱢ ᱨᱮᱱᱟᱜ ᱠᱟᱛᱷᱟᱭ ᱞᱟᱹᱭ ᱞᱮᱫ ᱛᱟᱦᱮᱸ ᱠᱟᱱᱟ ᱦᱟᱭᱠᱳᱨᱴ ᱯᱟᱦᱴᱟ ᱥᱮᱫ ᱠᱷᱚᱱ, ᱢᱮᱱᱠᱷᱟᱱ ᱚᱱᱟ ᱚᱠᱛᱚ ᱫᱚ ᱯᱚᱞᱚᱢ ᱟᱠᱟᱱᱟ᱾ ᱟᱨ ᱤᱱᱟᱹ ᱛᱟᱭᱚᱢ ᱟᱨᱦᱚᱸ ᱚᱠᱛᱚᱭ ᱮᱢ ᱟᱠᱟᱫ ᱠᱚᱣᱟ ᱡᱮ ᱡᱟᱦᱟᱸ ᱛᱤᱱᱟᱹᱜ ᱵᱚᱠᱮᱭᱟ ᱰᱤᱮ ᱢᱮᱱᱟᱜ ᱟᱠᱟᱫᱟ ᱚᱱᱟ ᱮᱢ ᱵᱟᱵᱚᱫ ᱛᱮ᱾ ᱢᱮᱱᱠᱷᱟᱱ ᱚᱱᱟ ᱢᱟᱲᱟᱝ ᱨᱮ ᱵᱚᱠᱮᱭᱟ ᱰᱤᱮ ᱧᱟᱢ ᱨᱮᱱᱟᱜ ᱫᱟᱹᱵᱤ ᱛᱮ ᱛᱮᱦᱮᱧ 2 ᱜᱷᱚᱱᱴᱟ ᱨᱮᱱᱟᱜ ᱢᱮᱱᱫᱚ ᱠᱟᱹᱢᱤ ᱵᱚᱱᱫ ᱠᱟᱛᱮ ᱥᱚᱨᱠᱟᱨᱤ ᱠᱟᱹᱢᱤᱭᱟᱹ ᱠᱚ ᱟᱠᱚᱣᱟᱜ ᱵᱤᱨᱳᱫᱷ ᱥᱚᱫᱚᱨ ᱠᱟᱹᱢᱤ ᱦᱚᱨᱟ ᱛᱚᱸᱜᱮ ᱠᱚ ᱫᱚᱦᱚ ᱞᱮᱫ ᱛᱟᱦᱮᱸ ᱠᱟᱱᱟ᱾ ᱢᱮᱱᱠᱷᱟᱱ ᱵᱟᱰᱟᱭ ᱛᱮᱱᱟᱜ ᱠᱟᱛᱷᱟ ᱠᱟᱱᱟ, ᱯᱚᱱᱚᱛ ᱨᱮᱱᱟᱜ ᱟᱹᱰᱤ ᱟᱭᱢᱟ ᱴᱚᱴᱷᱟ ᱨᱮᱜᱮ ᱱᱚᱣᱟ ᱵᱤᱨᱳᱫᱷ ᱨᱮᱱᱟᱜ ᱮᱥᱮᱨ ᱫᱚ ᱯᱟᱲᱟᱣ ᱞᱮᱱ ᱛᱟᱦᱮᱸ ᱠᱟᱱᱟ ᱥᱮ ᱧᱮᱞ ᱧᱟᱢ ᱞᱮᱱ ᱛᱟᱦᱮᱸ ᱠᱟᱱᱟ, ᱢᱮᱱᱠᱷᱟᱱ ᱱᱚᱵᱟᱱᱱᱚ ᱨᱮᱫᱚ ᱱᱚᱣᱟ ᱨᱮᱱᱟᱜ ᱱᱟᱥᱮ ᱮᱥᱮᱨ ᱦᱚᱸ ᱵᱟᱝ ᱯᱟᱲᱟᱣ ᱟᱠᱟᱱᱟ᱾ ᱱᱚᱣᱟ ᱠᱚ ᱵᱟᱵᱚᱫ ᱛᱮ ᱟᱨᱦᱚᱸ ᱡᱟᱹᱥᱛᱤ ᱥᱟᱺᱦᱤᱡ ᱵᱟᱲᱟᱭ ᱞᱟᱹᱜᱤᱫ ᱛᱮ ᱤᱧ ᱥᱟᱞᱟᱜ ᱱᱤᱛ ᱯᱷᱳᱱ ᱠᱚᱞ ᱨᱮ ᱡᱚᱯᱲᱟᱣ ᱢᱮᱱᱟᱜ ᱟᱠᱟᱫᱮᱭᱟ ᱨᱟᱡᱤᱵ ᱫᱚᱛᱛᱚ᱾ রাজীব দা, বকেয়া ডিএ দাবিতে আজ মঙ্গলবার 2 ঘন্টার কর্মবিরতির ডাক দিয়েছিল সরকারি কর্মচারী সংগঠন। কোথায় কতটা প্রভাব পড়েছিল? দেখো, প্রথমেই বলি যে সরকারি কর্মচারী সংগঠন Confederation of State Government Employees, তারা মূলত আজকে 11:30টা থেকে 1:30টা পর্যন্ত এই ধর্মঘটের ডাক দিয়েছিল, 2 ঘন্টা ধর্মঘটের ডাক। তাদের দাবি যে কলকাতা হাইকোর্টের ডিভিশন বেঞ্চ অর্থাৎ হরিশ টন্ডনের ডিভিশন বেঞ্চ 3 মাসের মধ্যে যে বকেয়া ডিএ মিটিয়ে দেওয়ার নির্দেশ দিয়েছিল, সেটা 20শে অগস্ট শেষ হয়ে গিয়েছে। রাজ্য সরকার যদিও রিভিউ পিটিশন করেছে কলকাতা হাইকোর্টে, কিন্তু আদালত অবমাননার দায়েও মামলাও করা হয়েছে কনফেডারেশন অফ স্টেট গভর্নমেন্ট এমপ্লয়িজের। তাদের দাবি বকেয়া 31% ডিএ, সেটা ইমিডিয়েট দ্রুততার সঙ্গে মেটাতে হবে এবং এই দাবিতে তারা আন্দোলন করবেন বলেছিলেন এবং সেই আন্দোলনের প্রথম ধাপে আজকে 11:30 থেকে 1:30টা পর্যন্ত কর্মচারীরা সরকারি কর্মচারীদের বকেয়া ডিএর দাবিতে তারা কর্মবিরতি অর্থাৎ স্ট্যান্ড ডাউনের ডাক দিয়েছিলেন। এখনো পর্যন্ত যা খবর, যা সংগঠনের তরফ থেকে যা আমাদের জানানো হয়েছে, নবান্ন ছাড়া রাজ্যের সর্বত্র তার প্রভাব পড়েছে। অনেক জায়গাতেই, বিশেষ করে দক্ষিণ দিনাজপুর, উত্তর দিনাজপুরও কথা বলা হচ্ছে, মালদা এবং সাউথ বেঙ্গল এবং নর্থ বেঙ্গল দুই জায়গা, দুই রিজিয়নেই কিন্তু ব্যাপক প্রভাব পড়েছে, এমনটাই দাবি সংগঠনের অর্থাৎ কনফেডারেশন অফ স্টেট গভর্নমেন্ট এমপ্লয়িজের। যে 1.5 ঘন্টা, 2 ঘন্টা ধরে তারা কাজ করেননি, সরকারি কর্মচারীরা কাজ করেননি, তার সব বেশি প্রভাব পড়েছে কিন্তু কলকাতা হাইকোর্টে। সেখানে আমরা দেখেছি যে এই কলকাতা হাইকোর্টে যারা সরকারি কর্মচারীরা সবাই বাইরে বেরিয়ে এসে তারা মিছিল, স্লোগান দিয়েছেন। এমনকি যে প্রভাব, সেই সময় বিচারপতিরা, তারা কিছু তাদের নিজেদের ফাইল নিতে হচ্ছে, অর্থাৎ কর্মচারীদের উপস্থিতি না দেওয়া হয় থাকার জন্য সেই সময় তাদের ফাইল নিজেদেরকেই নিতে হয়েছে, অর্থাৎ যে নিচের যে বেঞ্চ আছে, সেই বেঞ্চে যেখানে ফাইল থাকে, সেই মামলার ফাইল তাদেরকেও বিচারপতিদের তুলতে হয়েছে, এমনও আমাদের কাছে খবর। অর্থাৎ বুঝতে পারছো যে যদি কলকাতা হাইকোর্টে তার প্রভাবটা সব থেকে বেশি পড়েছে, কিন্তু রাজ্য সরকারের অফিসে কিন্তু বহু প্রভাব পড়েছে, এমনটাই দাবি করা হয়েছে সংগঠনের পক্ষ থেকে। যদিও নবান্নে, রাজ্য প্রশাসনের সদর দপ্তর নবান্নে কিন্তু কোনো প্রভাব নেই, সেখানে কাজকর্ম সম্পূর্ণ সুষ্ঠুভাবেই হচ্ছে, কিন্তু কোনো জায়গায় এখানে বন্ধের কোনো চিত্র নেই। কিন্তু যে বিষয়টা, যে কর্মচারীদের দাবি, যে তাদের দাবি 31% যে বকেয়ার দাবি, যেটা কলকাতা হাইকোর্ট নির্দেশ দিয়েছে, সেটা ইমিডিয়েট মিটিয়ে দিতে হবে। এবং রাজ্য সরকারকে কাছে তারা চিঠিও করেছে, চিঠি দিয়ে তারা দাবি করেছিলেন যে হাইকোর্টের অর্ডার, যে কি অর্ডার, সেই বিষয়টা রাজ্য সরকারের তরফ থেকে কোনো উত্তরও দেওয়া হয়নি। তারা সরাসরি রিভিউ পিটিশন করেছেন কলকাতা হাইকোর্টের কাছে। আগামী দিনে এবং সরকারের, কনফেডারেশন অফ স্টেট গভর্নমেন্ট এমপ্লয়িজের দাবি, তারা এই আন্দোলন কর্মসূচি চালিয়ে যাবেন। আজকে 2 ঘন্টার কর্মবিরতির ডাক দিয়ে তারা সাকসেসফুল হয়েছেন এবং আগামী দিনে তারা বৃহত্তর আন্দোলনে যাবেন, যদি ইমিডিয়েট সরকার কলকাতা হাইকোর্টের নির্দেশ না মেনে যদি বকেয়া ডিএ তারা না মেটান। তবে এটুকু বলতে পারি যে সব থেকে বেশি প্রভাব কিন্তু কলকাতা হাইকোর্টেই পড়েছে। অর্থাৎ যে কলকাতা হাইকোর্টের ডিভিশন বেঞ্চ এই বকেয়া ডিএ মিটিয়ে দেওয়ার নির্দেশ দিয়েছিল, সেই কলকাতা হাইকোর্টেও কিন্তু আজকে তার ব্যাপক প্রভাব পড়েছে। এবং বিচারপতিরা তাদের নিজেদের এই 2 ঘন্টার যে মামলাগুলো ছিল, অনেক বিচারপতি নিজেদেরকেই ফাইল কালেক্ট করতে হয়েছে। এটা একটা অভিনব প্রতিবাদ এবং যার জন্য স্টেট গভর্নমেন্ট যে কর্মচারী সংগঠন, তারা অভিনন্দন জানিয়েছেন যে যেভাবে কর্মচারীরা আজকে ডিএর দাবিতে সরব হয়েছেন। আগামী দিনে তারা চান এই নিয়ে বৃহত্তর আন্দোলন তৈরি করতে। ᱫᱷᱚᱱᱱᱚᱵᱟᱫ ᱛᱚᱢᱟᱭ ᱨᱟᱡᱤᱵ ᱫᱟ᱾ ᱟᱵᱚ ᱡᱟᱦᱟᱸ ᱞᱮᱠᱟ ᱵᱚᱱ ᱵᱟᱰᱟᱭ ᱠᱮᱜᱼᱟ, ᱯᱚᱱᱚᱛ ᱨᱮ ᱡᱟᱦᱟᱸ ᱛᱤᱱᱟᱹᱜ, ᱢᱮᱱᱫᱚ ᱳᱭᱮᱥᱴ ᱵᱮᱝᱜᱚᱞ ᱯᱚᱱᱚᱛ ᱨᱮ ᱡᱟᱦᱟᱸ ᱛᱤᱱᱟᱹᱜ ᱥᱚᱨᱠᱟᱨᱤ ᱠᱟᱹᱢᱤᱭᱟᱹ ᱠᱚ ᱢᱮᱱᱟᱜ ᱟᱠᱟᱫ ᱠᱚᱣᱟ, ᱩᱱᱠᱩ 30% ᱰᱤᱮ ᱱᱤᱛ ᱦᱟᱹᱵᱤᱡ ᱛᱮ ᱵᱟᱝ ᱠᱚ ᱧᱟᱢ ᱟᱠᱟᱫᱟ᱾ ᱟᱨ ᱚᱱᱟ ᱨᱮᱱᱟᱜ ᱵᱤᱨᱳᱫᱷ ᱠᱟᱛᱮ ᱜᱮ ᱛᱮᱦᱮᱧ ᱥᱚᱨᱠᱟᱨᱤ ᱠᱚᱨᱢᱚᱪᱟᱨᱤ ᱥᱚᱝᱜᱚᱴᱷᱚᱱ ᱟᱠᱚ 2 ᱴᱟᱲᱟᱝ ᱨᱮᱱᱟᱜ ᱢᱤᱫ ᱠᱚᱨᱢᱚᱵᱤᱨᱚᱛᱤ ᱠᱚ ᱦᱚᱦᱚ ᱞᱮᱫ ᱛᱟᱦᱮᱸ ᱠᱟᱱᱟ, ᱢᱮᱱᱫᱚ ᱵᱟᱠᱚ ᱠᱟᱹᱢᱤ ᱟᱠᱟᱫᱟ᱾ 11:30 ᱠᱷᱚᱱ 1:30 ᱵᱟᱡᱟᱜ ᱦᱟᱹᱵᱤᱡ ᱛᱮ ᱱᱚᱣᱟ ᱠᱟᱹᱢᱤ ᱦᱚᱨᱟ ᱫᱚᱠᱚ ᱢᱟᱱᱟᱣ ᱵᱟᱛᱟᱣ ᱞᱮᱫ ᱛᱟᱦᱮᱸ ᱠᱟᱱᱟ᱾ ᱟᱨ ᱱᱚᱵᱟᱱᱱᱚ ᱵᱮᱜᱚᱨ ᱮᱴᱟᱜ ᱮᱴᱟᱜ ᱴᱷᱟᱶ ᱨᱮ ᱱᱚᱣᱟ ᱨᱮᱱᱟᱜ ᱮᱥᱮᱨ ᱟᱹᱰᱤ ᱡᱟᱹᱥᱛᱤ ᱠᱟᱭᱛᱮ ᱯᱟᱲᱟᱣ ᱞᱮᱱᱟ᱾ ᱡᱮᱞᱮᱠᱟ ᱦᱟᱭᱠᱳᱨᱴ ᱨᱮ ᱡᱟᱹᱥᱛᱤ ᱠᱟᱭᱛᱮ ᱱᱚᱣᱟ ᱨᱮᱱᱟᱜ ᱮᱥᱮᱨ ᱯᱟᱲᱟᱣ ᱞᱮᱱ ᱛᱟᱦᱮᱸ ᱠᱟᱱᱟ᱾ ᱱᱩᱠᱩ ᱥᱚᱨᱠᱟᱨᱤ ᱠᱚᱨᱢᱚᱪᱟᱨᱤ ᱥᱚᱝᱜᱚᱴᱷᱚᱱᱟᱜ ᱢᱮᱱ ᱡᱮ ᱫᱟᱨᱟᱭ ᱠᱟᱱ ᱫᱤᱱ ᱨᱮ ᱡᱩᱫᱤ ᱟᱠᱚ ᱵᱚᱠᱮᱭᱟ ᱰᱤᱮ ᱵᱟᱝ ᱠᱚ ᱧᱟᱢᱟ, ᱮᱱᱠᱷᱟᱱ ᱢᱟᱨᱟᱝ ᱠᱷᱚᱱ ᱢᱟᱨᱟᱝ ᱦᱩᱞᱥᱟᱹᱭ ᱠᱚ ᱥᱟᱯᱲᱟᱣᱟ᱾ ᱧᱮᱞᱟᱵᱚ ᱞᱟᱦᱟ ᱥᱮᱱᱟᱜ ᱠᱷᱚᱵᱚᱨ ᱠᱚ᱾ ᱢᱟᱞᱫᱟ ᱟᱨ ᱜᱳᱥᱟᱵᱟᱲᱤ ᱠᱤᱪᱷᱩ ᱪᱟᱸᱫᱚ ᱢᱟᱲᱟᱝ ᱨᱮ ᱵᱳᱢ ᱵᱞᱟᱥᱴ ᱦᱩᱭ ᱞᱮᱱᱟ ᱟᱨ ᱱᱚᱣᱟ ᱨᱮᱱᱟᱜ ᱛᱚᱞᱟᱥ ᱫᱟᱭᱵᱷᱟᱨ ᱮᱢ ᱦᱩᱭ ᱞᱮᱱ ᱛᱟᱦᱮᱸ ᱠᱟᱱᱟ ᱠᱳᱞᱠᱟᱛᱟ ᱦᱟᱭᱠᱳᱨᱴ ᱯᱟᱦᱴᱟ ᱥᱮᱫ ᱠᱷᱚᱱ ᱮᱱᱟᱭᱮ᱾ ᱟᱨ ᱵᱟᱰᱟᱭ ᱧᱟᱢᱚᱜ ᱠᱟᱱᱟ ᱡᱮ ᱱᱚᱣᱟ ᱨᱮᱱᱟᱜ ᱨᱤᱯᱳᱨᱴ 3 ᱢᱟᱦᱟ ᱵᱷᱤᱛᱤᱨ ᱛᱮ ᱡᱚᱢᱟ ᱮᱢ ᱦᱩᱭᱩᱜᱼᱟ ᱠᱳᱞᱠᱟᱛᱟ ᱦᱟᱭᱠᱳᱨᱴ ᱨᱮ᱾ ᱡᱩᱞᱟᱭ ᱪᱟᱸᱫᱚ ᱨᱮᱱᱟᱜ ᱢᱮᱱᱫᱚ ᱢᱟᱱᱤᱠ ᱪᱚᱠ ᱨᱮ ᱵᱳᱢ ᱵᱞᱟᱥᱴ ᱦᱩᱭ ᱞᱮᱱ ᱛᱟᱦᱮᱸ ᱠᱟᱱᱟ ᱟᱨ ᱱᱚᱣᱟ ᱵᱟᱵᱚᱛ ᱛᱮᱜᱮ ᱱᱚᱣᱟ ᱵᱞᱟᱥᱴ ᱤᱫᱤ ᱠᱟᱛᱮ ᱠᱳᱞᱠᱟᱛᱟ ᱦᱟᱭᱠᱳᱨᱴ ᱨᱮ ᱡᱚᱱᱚᱥᱟᱨᱛᱷᱚ ᱢᱟᱢᱞᱟ ᱦᱩᱭ ᱞᱮᱱ ᱛᱟᱦᱮᱸ ᱠᱟᱱᱟ᱾ ᱟᱨ ᱵᱟᱰᱟᱭ ᱧᱟᱢᱚᱜ ᱠᱟᱱᱟ 3 ᱢᱟᱦᱟ ᱢᱩᱫᱽ ᱨᱮᱜᱮ ᱱᱚᱣᱟ ᱨᱮᱱᱟᱜ ᱡᱟᱦᱟᱸ ᱨᱤᱯᱳᱨᱴ ᱢᱮᱱᱟᱜ ᱟᱠᱟᱫᱟ ᱠᱳᱞᱠᱟᱛᱟ ᱦᱟᱭᱠᱳᱨᱴ ᱨᱮ ᱡᱚᱢᱟ ᱮᱢ ᱦᱩᱭᱩᱜᱼᱟ᱾